자, 이제 한 번 더 찍어달라고 생각해. 자, 이제 이렇게, 이제 이렇게. 이렇게 이렇게, 이렇게 이렇게. 이렇게 이렇게 이렇게. 앞으로 녹화불었어. 네, 저기봐요. 세 타령은 해 줄게. 응. 호남자도 남은 분은 옛날 대방국이라. 시작. 호남자도 남은 분은 옛날 대방국이라. 대방국이라 호남좌도 남은 분은 옛날 대방국이라 호남좌도 남은 분은 옛날 대방국이라 동으로 진이산 서로 적성강 남적강성어고 북통우나무니 곳곳이 승지요 곳곳이 승지요 산수정기열이여 춘향이가 삼겹구나 산수정기열이여 춘향이가 삼겹구나 숙종대왕 즉위초에 숙종대왕 즉위초에 사또자재 도련님 한 분이 계시대 사또자재 도련님 한 분이 계시대 그저 연광온 십육세용 연광온 십육세용 십육세용 참 잠을 수 없게 연광온 십육세용 이렇게 나와야돼 5,6박을 좀 잠아주라고 시작 연광온 십육세용 십육세용 이모기 정후허구 이모기 정후허구 이모기 정후허구 이모기 정후허구 신세감기 남자라 하루일기 화창허여 하나 둘 하루일기 화창허여 하루일기 화창허여 방자 방자 불러 부르신다 세번째 박에서 하나 둘 방자 불러 부르신다 거기까지 했어 아니 더 했어요 예방자야 예방자야 예 예 너 고을 내려온 지 수삼삭이 되었으나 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 놀기 좋은 경치를 모르니 어디 어디가 좋으냐 놀기 좋은 경치를 모르니 어디 어디가 좋으냐 아 공부하신 도련님이 승진을 찾아서 무엇하시려오 아 공부하신 도련님이 승진을 찾아서 무엇하시려오 니가 모르는 말이로다 니가 모르는 말이로다 아니요 그렇게 하면 안 돼 니가 도련님이 품위가 있는 분야 니가 모르는 말이로다 니가 모르는 말이로다 고래의 문장 혹을 명승진은 다 구경하셨느니라 고래의 문장 혹을 명승진은 다 구경하셨느니라 고래의 문장 혹을 고래의 문장 혹을 명승진은 다 구경하셨느니라 명승진은 다 구경하셨느니라 명승진은 다 구경하셨느니라 그쵸 옛날 옛날의 문장 대문장과 호골들은 호골들이 명승진은 다 구경하셨느니라 그 사람들은 풍류 경치 이런 거를 많이 구경했다 이 말이거든요 고래의 문장 혹을 명승진은 다 구경하셨느니라 고래의 문장 혹을 명승진은 다 구경하셨느니라 문장 혹을에서 띄워줘야 돼 고래의 문장 혹을 고래의 문장 혹을 여기서 주격이 생략됐어요 고래의 문장 혹을 고래의 문장 혹을 명승진은 다 구경하셨느니라 명승진은 다 구경하셨느니라 천하지 제일강산 천하지 제일강산 쌓인게 굵기로다 쌓인게 굵기로다 내 일을 대니 들어 보아라 내 일을 대니 들어 보아라 내 일을 대니 들어 보아라 기산 기산 영수 기산 영수 별건건 별건건 시Так 처리 처리 피user 놀고 소호유 놀고 채석강명월야흐 하나 둘 채석강명월야흐 이적선도 놀고 이적선도 놀고 젖볕강 주야월흐 소동파도 놀아있고 시상리 오류천 도연 시상리 오류천 도연 도연병도 놀고 열한번째 박에서 도연병이 나와 도연병도 놀고 도연병도 놀고 도연병도 놀고 상산어 바 돌 튀겨던 상산어 바 돌 튀겨던 사오 선생도 놀았으니 사오 선생도 놀았으니 내 또한 호엽사라 내 또한 호엽사라 동원 도리 변시촌 동원 도리 동원 도리 동원 도리 변시촌 변시촌 동원 도리 변시촌 동원 도리 변시촌 아니 놀고 무엇하리 아니 놀고 무엇하리 아기 놀고 무엇하리 찬마을 말고 일러라 찬마을 말고 일러라 기산 영수 별건건 기산 영수 별건건 자 여기서 이제 그 병폐가 나와 경기 미녀 혼자 이런 거 하는 사람들이 원래 소리 하면 안 돼야 소리 망쳐 음이 안 나오거든 그래서 지금 여기서 그 병폐가 나와 기산 이런 거 하지 말아 기산 옥타브 밑에 팔음 정확하게 뚝 떨어뜨려 그런 거 구질구질한 거 하지마요 소리에서는 그렇게 나올만 안 돼 그럼 뭐 기산 영수 별건건 기산 영수 별건건 소부호유 돌고 소부호유놀고 다시 소부호유 돌고 소부호유 돌고 소부호유 돌고 채석강명월야름 이적선도 놀고 적뼈깡추야오름 적뼈깡추야오름 소동파도 돌아있고 소동파도 돌아있고 시상리옥 하나 둘 시상리옥 오류촌 토요원병도 놀고 하나 둘 시상리옥 오류촌 토요원병도 놀고 그래도 저번주에 배우신 우리 회원님들이 잘하는 만 시상리옥 오류촌 토요원병도 놀고 하나 둘 시상리옥 오류촌 토요원병도 놀고 상산어파도를 튀겨던 상산어파도를 튀겨던 사오선생도 놀았으니 사오선생도 놀았으니 내 또한 호엽사라 내 또한 호엽사라 토요원돌이 변시촌 토요원돌리 변시촌 안이 놀고 못하니 아니 놀고 시작 아니 놀고 무언터리 무언터리 시작 무언터리 찬밭 말고 잃어라 찬밭 말고 잃어라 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 그렇게 해갖고 우리 사철가를 해야 돼야 아 흥 잘라 Local 다음 영상에서 만나요.